นี่ก็คือเห็ดระโงก ภูมันม่วงคำได้นี่ อันนี้ก็คือเห็ดปวกได้นี่ เห็ดปวกใหญ่เนี่ย เห็ดปวกมันม่วงละอันนี้ นี่เห็ดระโงกดอกเหลืองได้นี่ เห็ดระโงกเหลือง อยู่วัดผาเผิ้งเด้อ อันนี้มันออกมื้อนี้ได้ มีผู้ข้าไปหามื้อนี้ หากะมา มาบังหนึ่งก็ได้นี่ เห็ดระโงกมันเจ้าจูมๆ ได้ เห็ดระโงกบ้านม่วงคำ ตำบลนาตาล เห็ดผาเผิ้ง นี่ก็แม่นเห็ดระโงก คักได้ หากะมา หากะมา พอแกงอยู่นะ พอแกง โอ้ ใต้ไปมีแต่เห็ดระโงกเหลืองเด้ นี่เห็ดเผิ้งนี่ โอ้ เห็ดเผิ้งนี่คักนะแกงนี่ นี่แหละเห็ดเผิ้ง บ้านม่วงคำ ตำบลนาตาลแล้วนี่ ผู้ข้าปานคำ เอามาให้เบิ่ง มีผู้ข้าหากะมาเด้ มาเมื่อกี้นี่แล้วนี่ เนี่ยก็สิล้างแกงแล้วนี่ คักได้เห็ดระโงกทั้งเห็ดเผิ้งมื้อนี้ บ่หลายแต่ว่าคัก มันกำลังออก กำลังออกได้ อยู่บ้านม่วงคำ ตำบลนาตาล มื้อนี้ เห็ดเผิ้ง เห็ดระโงกออกได้จูมแท้ หากะออก เบิ่งแล้ว ผู้ข้าเบิ่งแล้วนี่ หากะออกได้ เห็ดระโงกนี่ ถึงดอกหนุ่มๆ ได้ ยังบ่ได้บานซ้ำได้ เบิ่งแล้ว คาดว่ามื้อนี้ผู้ข้าก็สิไปเลาะหาเห็ดก่อนนะ มื้อนี้ ไปถ่ายคอนเทนต์พร้อม ว่าง่าย เห็นนั่นก็ถ่ายคอนเทนต์เห็ดพร้อมมื้อนี้ มื้ออื่นสิไปหาเห็ด ตอนเช้า ตอนเช้า คาดว่าเด้ สิไปหาเห็ดภูม่วงคำ ตำบลนาตาลแล้วนี่ เห็ดระโงกคักแล้ว ผมทั้งเห็ดเผิ้งกับปานนี้ มื้ออื่นผู้ข้าสิไปหาเห็ดแหละมื้อนี้ วันนี้ก็สิไปหา ไปแกงบาดนี้ ไปอันล้างเนาะ ล้างแกงเห็ดระโงกได้นี่ ผู้ข้าหาบ่ได้ไปหาดอก ไปแกงให้ได้การ หาไปแกงให้ได้การผู้ข้า หาบ่เป็น มีแต่ไปแกง ไปแกงก็คืออยู่ ไปแกง